ইয়া মাবুদ, বহুত দিনে একটা বন পাইছি সোনা। বহুত দিনে পাইছি, যে মজা লাগে। আপনি নি, আপনারে কি কিন্তু দেখলানি? এই যে ছাড়ো, আমি আছি। ছাড়ো, জমিদার আছে। তোরে কতদিন কইছি? বাচ্চা কাচ্চা জ্বালা, কোনো কিছু ভালা লাগে না। কিতা করতাম রে? আগবা তো না কিতা গরু দিয়া খাইলি লাগে। আগে যে নিয়া বাচ্চা কাচ্চারে খাওয়াইলাম অনে। দেখি ওখানে বাইরাম। আগু বাইরাম না। হুনছি আগর মানষে কইছে, কলা গাছর আনাজ খাইয়া বাঁচছে। কলা গাছও নাই ই দুনিয়াত। কিতা খাইয়া বাঁচতাম? আল্লায় কি গজব দিছইন আমরার উপরে। বেমারে মরার আগে দেখলাম অখন ভুকে মরি যাইমু, উপাসে মরি যাইমু। পাগল নি? আর কইস না রে ভাই, আইজ 3 দিন ধরি আমার চুলাত আগুন ধরে না, বউ বাচ্চা রে ভাই উপাস। অবস্থা কাহিল। বেমারে মরার আগে অখন দেখলাম উপাসেও মরি যাইমু। কি অবস্থাত পড়ছি, বড় কষ্ট দিন যার। এক তো জমিদারে দের আরো জ্বালা, তার ভাড়ার লাগি। আমরা ভাড়াটিয়া বড় বিপদো পড়ছি রে ভাই। কোনো একটা দালান পাইরাম না রে ভাই। আইজ উপাসে অবস্থা কাহিল, অউ দেখস না আইছি। সুপার ভিতরে আইয়াও দেখ। সারা জীবন হুনছি, মুরব্বিন্তে আগে কইতা, যুদ্ধর সময় ভাত মসর অইছে না, খাইছইন কলা গাছর জো, আনাজ। আর আমরা অখন ই যুগো কলা গাছও পাইতাম না, এই যে ভাত লাগে। তুমি মুখো কিতা লাগাইছো? মুখো তো লাগাইছি, ভাইরাস ঢুকতো না করি। ভাইরাস ঢুকে না? ভাইরাস কিতা? ওই দিন ভাইরাস একটা আইছে, গজব, আমরার। ওতানি, ওতানি। না বেটা। তুই তো ভুক খাই রে মুড়ি। ভুক না, মুড়ি, মুড়ি। তুইও উপাস না কিতা? এ রে ভাই। বড় দিরা না আম্মায়, আমার আর ওটা খাইতাম। তুই তো মুড়ি খাই রে বেটা, তোর তো খাইতানি। আরে বাবা। আম্মা দিছইন আমার মায়া করি, খাও। না খাইলে তুই। খাইয়া দেখো। না। খাইতে নাই নি? না খাইতাম না, আমার বাচ্চা কাচ্চা উপাস, আমি কিলা খাইতাম? বাচ্চাইন্তর লাগি অনো গে। বাচ্চাইন্তর লাগি তুই খাইতে না? আমি খাইমু নি, আমার আম্মা দিবা, আর আমি ঘরো গিয়া কইমু। আমি নাকি আমার বউ বাচ্চা এখানো খাইমু না। আর খাইয়া পানি খাইয়া। আর মুখো সিখান ইলা লাগাইও না। এলানে তোমার আরো বেমার অইবো। না বে, কইছে ডাক্তারে, জয়, সুইটার উইটার পিন্দে তাহলে গরম, ঠান্ডা ইতা বেমারে সাতায়। এর লাগি তো কইছে, অখন কইলাম অভাবী মানুষ তো, অখন যদি ঠান্ডা সাতায়, তাইলে তো আমার ফ্যামিলির অবস্থা অলাউ খারাপ, আরো খারাপ অইছে। ওই লাগি সুইটার উইটার পিনতে গরম তো। আচ্ছা, আমি অখন যাই। আমি তোমার লগে বাদে ফিরিম না, আম্মারে কইয়া আমি দেখি কুনতা পারি নি। আচ্ছা। হ্যাঁ। আমি দেখি আগুকে এক জেরি পাইনি। আজকে জুকে উকে খাইবো। জুকে উকে খাইতো না। সিধা হুয়া চাইরটা মুড়ি দিছে, ওলা জিন গরিব অকলরে, বড় লোক অকলে দিতা, তাই যে আমার লান উপাস থাকলাম অনে। আমি যখন উপাস থাকলাম, তো মানুষ দেখি তো একটা আগুক পাইনি। আগু খাইলিছে গরুয়ে। গরুরও পেটো জ্বালা আমার গেছে, এটা। আগু তো নিরাম, আর লইতাম না। এ বেটা, এরে পাইলাম না বাসাত গিয়া। বন্দুক জমিদার সাব, এরে যেনো পাইমু, আনিয়া গেটাইলিমু। না, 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 এর বাচ্চাইন আছইন বেটা, খেসরা বাচ্চাইন, বউ আছে, ইতা কান্দিবো। আপনারে কইলাম জমিদার সাব, ইতা মানুষরে ভাড়া দিতা না। না, আগে তো ইতা ভাড়া লইয়া বেশ কম করছইন, তুমি গেলায়, তুমি টেকা দৌড় মারি আনলিলায়। অখন আমি গিয়াও তারে পাইরাম না, এরে তুকাইতে অইবো। আও দেখি যেন পাইমু এরে দরকার এরে। ওই দেখো বা, তোমার টেকই মিয়া। বাসাত তুকাই আইলাম, পাইলাম না। বাসাত বইতে বইতে, উঠতে উঠতে অবস্থা কাহিল, মানুষ সাবের লাগি বারোই আইলাম, আর উপাসে অবস্থা কাহিল তো। ঘরো মাঝে কিচ্ছু উচ্ছু নাই। ও চাই গেছে আগ তুকাইলাম, আর ও সিধা বসে। এ, তুই কিতা, খেয়াল কিতা তোর? তুই দিবে নি টেকা না কিতা? আচ্ছা, জমিদার সাব, মারিয়াও পাইতা না, কাটিয়াও পাইতা না রে বা। বর্তমানে পরিস্থিতি তো দেখরা, ঘর থাকি বারোইতাম পাররাম না রে বা। একটুক তুমরা দয়া মায়া করো, আল্লায় তুমরারে দিছইন রে বা। আমরারে একটুক মায়া দয়া করলে, আমরা ওই ঘর ভাড়া দিমু, একটুক কষ্ট অইবো, আমরারে সুযোগ সুবিধা দেওয়া অইবো। ওটা যাউক, বারোই, আস্তে আস্তে। লেকচার দিও না মিয়া, ধরিলিতাম নি জমিদার সাব? এরে, যুদিন আরো একদিনর সময় দিলাম, একদিন পরে টেকা লইয়া যায় না যুদিন, যে তার বউ, বাইচ্চা সব টিন হে সহ তুলা দিয়া আমার বারাসাত লইয়া জি, আচ্ছা, জমিদার সাব। তোমার লগর যত ফুয়াইন আছইন, সব টিন ধরে লইয়া যাইবা, সব, সব, সব টিন ধরে নিয়া, এরে বাইন্দা মারতা। আচ্ছা রে ভাই, জমিদার সাব, ইতা ঠিক না রে ভাই, একটুক তো আল্লাহর বায় চাও। সব আনি। ইতা অতটা বুঝি না, তুমি অতদিন, আইজ কদিন, 1 তারিখ গিয়া, আইজ ক তারিখ আইছে, ইখান হিসাব আছে নি? আমরা তো ঘর ভাড়া আটকাইছে নি। বর্তমানে অবস্থার কারণে তো আমরা বারইতাম পারলাম না, ইতা আমি, আমার ইতা না মিয়া, লেটাইলিমু, চিনো নি? আচ্ছা, দেখি আল্লাহর হুকুম অইলে কিতা অয়। একদিনর সময় দিছি। দেখা যাউক আল্লাহর হুকুম অইলে। ও একদিনর সময়। যাইরাম কি? কিতা অবস্থা বন্ধু? তুই তো আমার ছোটবেলার বন্ধু রে বা, তুই কিলা লাখান তুই জমিদার অইগেলে? কইবি নি একবার, তা তুই কিলা লাখান জমিদার অইগেলে? পরে কইমুনে বন্ধু, তুই তো আমার লেমটা কালর বন্ধু, ইতা আমরা একলগে চলছি নানি। আর অখন অউ দেখ, তোর এগু চেংরা ফুয়া লগে, আর আমার গুন্ডা লগে, বুঝছস? অখন পরে মাতমুনে। অখন হুনলাম তুই বুলে সরকারর ঘর থাকি কিতা পাইছস। আরে বেটা, করোনা ভাইরাসর কারণে সরকারে ত্রাণ দিছে। অখন এক কাজ কর, তোর আত্মীয় কেউ আছে নি, অগুন্তরে বাটিয়া দিতাম আছলাম। কেনে? গরিবরে দিয়া লাভ নাই, ও তো আইজ আমারে ভোট দিছে, কাইল দিতো অখন হুন, তুই নানি, আমরা দুই তিন ঘরো দিয়া ফেসবুকো ছবি উবি ছাড়িয়া নানি সরকারে দেখাইলিমু। লেম্বার সাব, লেম্বার সাব। দিলাইছি। ও যে দেখছো নি, গেছে কয়দিন আগে ফেসবুকো দিয়া বুড়া বেটিয়ে ঘুরে মারি দিছইন। অখন হুন, হুন, আমি কই, আমরা দিয়গে বাটিয়া নিমু কিনে, ওই যে অগুন্তেও পাইতা, ইগুন্তের দরকার, ইগুন্তে খাইলে বডি বাডি অইবো। ওই তোর এগু সিধা, এ সিধারে একটু চালাক চতুর কর, ওই দেখা মারতা। এ রে, হুন ওই দেখ, ওগুলা খান অইতে পারতা না, আমরা লাখান। লেম্বার সাব লাগে। আচ্ছা, ওগুলা খান অইতে পারতা না, আমরা। তুমি কিতা জোয়ান বুয়া, কিতা লাখান থাকস বেটা, জোয়ান থাকতে বেটা। আমি ডরাইলাম। ওই দেখো, লেম্বার ডাকে আমার। আমার নাম মেম্বার বেটা, মেম্বার, মেম্বার। ঠিক মতো ডাকতে মেম্বার। ওই দেখো, আচ্ছা রে, ও যাই কি, গুতারে লইয়া, গুতারে লইয়া আরো যাই না, যাইরাম গি, আর তুই আমারে ফোন দিস, আমি আইরাম। আচ্ছা, বন্ধু, ইউনিয়ন আইরাম, ইউনিয়ন আইরাম। তুই যা, ইউনিয়ন আইস আমার বাড়িত। আমার বাড়িত না, ইউনিয়ন আইস। আর কেউরে হুনাইস না, ইটা তোর আর আমার মাঝে থাকি যাউক। গায়ে তুমি দেখে করলে মাতিও না। আচ্ছা। লেম্বার সাব, পারে, লেম্বার সাব। 500 তেল আইছে, ওগুন বাটিয়ে নিমু। আচ্ছা, আচ্ছা, আচ্ছা। গেলাম কি চাচা? ইয়া মাবুদ, বহুত মিঠা বন পাইছি সোনা। কিতা বে, এ বটাই। তুমি খাইয়াই। আচ্ছা, খা, আস্তে আস্তে খা। বহুত দিনে পাইছি এটা বন, 3 দিন ধরি খাইরাম না। তুই অখন কিতা লাগি ডিস্টার্ব দিলে? কছাইন, এ? তুই 3 দিন ধরি খাইরে না? না, না বেটা। মাইনষে দোকান খুলে না বেটা, কামো কাজে যার না, তোরে দিত গিলা মাইনষে খানি। ও বড় ভাই, জিজ্ঞেস বনে এটা, তুই এখন তোমার লাগালাগি করে রে। পানি ছাড়া খাইরে গিলা তুই। পানি খাইমু না, খাওয়া দাওয়া আছে, তুই খাইলি বে। এইটা দিতে হতো। আচ্ছা, বাবা, তোরে আমি খাওয়াইমু নে। হুন, হুন। জানি, ক, ক। আচ্ছা, আগে হুনতে। ক, ক। হুন বে। ক। বেশি বার অইস না, নাইলে সমস্যা, বুঝছস নি? জানি, জানি। তুই আইয়া আমার লগে, আমার বাড়িত থাকবে নে। আইয়া বে। হ্যাঁ, ভাত খাইবে নে, তিন বেলা খাওয়াইমু। ও খাবে, খাবে। চাইর বেলা খাওয়াইমু তোরে, দরকার লাগলে। তুই খাইতে হলে তা করতে। আমি খাইতাম, দূর, এ দূর রে বাবা। তুই আইয়া আমার লগে। এ ভাই, ঢং না ভাই, নিয়ে যা। তুই আইয়া আমার বাড়ি। খাই। না খাইবে না, তুই অনো বইও খা, সমস্যা না, তুই অনো বইও খা। তুই আমার বাড়িত আইয়া আমার যা গরু রাখবে না। ও, শুনো ভাই, দেখান বেটা, এখন মোরে কাম দিলে, ইটা ও, ইটা করই কালি। চাইর বেলা খাইবে, চাইর বেলা খাইবে। ইটা করো, ওটা ওটা ঘুমাইবে। করি। ইটা ও, ইটা না রে বাবা, করো। ওই বেটা, এলাকা লাগিস না, এই। এ দেখ তাই। কই যাস বেটা, উবা বে, এই কিতা রে, নুন লাগিস, কই যাস? আচ্ছা, বেটা, কও। কই যাস তুই? দূরে কই দূরে না, ও, অনেক গেছলাম নানি, মুই, অখন বনেটা দিছুন, বড় ভাই লইয়া, ইয়ারা আইছুন, মোর বনটা খাইতা পারি। বুঝছি রে, অখন বর্তমানে সব উপাস, বর্তমানে দেখলে নানি, ওই যাই যে আমি 3 দিন ধরি উপাস। মুইও তো 3 দিন থাকি। বুঝছি ভাইরা, আমরা বড় আছি না নি? আমরা বড় আছি না নি? আমরা তো আঙ্গাই যখন আমাদের ভাই বাচ্চা তুই উপাস। আয়, মেম্বারে দেখছিস না, মেম্বারে? তুইও দেখছিস। বাড়ি মুখে গেছুন। তাই দেখি মেম্বার তা আছে। ও শোনো মাই, ও এরা আইছে, আমি না রে, আমি না। আমি না। তার বেটার লগে সিধা মানুষর লগে লাগে, মানে, আসসালামু আলাইকুম ভাই। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ভালা আছইন? অয় ভাই। তার লগে কই আপনারে? ও বনে লইয়া দিছিল। ও, আচ্ছা রে ভাই। ভাইয়া কইরাম, ভাইয়া কইরাম। কাইটা করি। এ লাগছে তার লগে ঢং করে। এমনে তো এর লগে বুঝো না নি, বাজারে ঢং করে। সিধা মানুষ। এ বেটা, হচ্ছে বেটা, ওলা। এ আমারে এই দিন 3 দিন ধরি উপাস করি, আমারে মুড়ি বন খাইলিতাম, মুই 3 দিন ধরি। খাইতো না বে। এ আমারে জানোস নি, উপাসর কি জানো, কত বড় লুকায়। এখন পর্যন্ত কেউ গেছে না আমার বাসাত। আমরা ভাড়াটি থাকি করি, ওলা অবহেলায় আছি। এ আমারে মুড়ি দিতে চাইতে, আমার দুইগু বাচ্চারে নিয়া খাওয়াইতাম পারতে। এ খাইতো। মরে দে না, মরে কোন নিত আরো। ঢং করে দে, ঢং করে দে। ভাইয়া কই? তারে কইছে কিতা জানেন? হে তো উপাসে মরে না নি। ও কইলা, "আইয়া আমার বাসাত গরুরু রাখবে, খাইবে নে।" ওই রাস্তাত মানষে ওতা দের, ওতা দের, ও দৌড়াত লাগি গেছে আমার। বুঝছো? ইতা এবার করে, ইতা সিধা মানুষ ইতা। ওতা লাগি তো অখন হুনো, তোমরা ওকে তুমি চাউল পাইছো নি? আমি রে ভাই, ভাড়াটি মানুষ। ওলা ও জমিদারে আমারে ভাড়ার লাগি যে চাপ তোমার যে আমার ফাইন দিয়া যে দিতলাম, তুমি চাউল পাইছলা নি? কিওর চাউল পাইতাম? আমি তো চাউল উল পাইছি না। ও বেটা দিলে ইমান চাউল দিছে না নি? বনেটা খাইতা করি, আইও, ও নো। আচ্ছা রে বাবু বা, অখন তো তোমরা রে বাবু গ্রামর, আমরা তো ভাড়াটি মানুষ। অখন এ দেশর তো নাগরিক আমরা। সবর তো দায়িত্ব আছে। বর্তমান অভাবর মাঝে, বর্তমান পরিস্থিতি, যে অবস্থা, ঘর থাকি বার অইতাম পাররাম না। আইজ 3 দিন ধরি আমার বাচ্চা কাচ্চা উপাস, বউ উপাস। কিলা চলতাম কিলা, কিতা করতাম কিলা। ও আইসলাম মেম্বার অই গেছে। তোমরা গ্রামর মানুষ আছো, সহযোগিতা করো। ও শুনো মাই, বেটা মেম্বার একটা মনে মারতো। আরে মার, ইয়া, মার। মনে মারতো আসলো। ও শুনো মাই, এটা বাইঙ্গা পড়ে যাবা। আমি না রে। ও মেম্বার। মেম্বার সাহেব বাড়ি। বাবা, তুই ওর বেটা মেম্বারে কই। এই যে, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা লাগি রে, মনে হয় তোমরা আইছো, কও যাই। ও ননকা। তারারে বুলে চাউল গম ইতা বুলে দিছো না? এই রে, হয় আমার গেছে কুনটা আইলে না আমি, আমরা দিতাম আমি। ও না আমি কই। ইলেকশনর সময় মিয়া তুমি 4-5 লাখ টেকা খরচ করতায় পারো। বুঝছো নি? আর ও যে অখন যে দুর্যোগ, ই সময় তুমি খরচ করো না, তারারে দেও না। তারা কি তোমার ভোটে কিতা পাস অইছে না তারা? ওই কি গো? ওই রে বাবা, ওই রে বাবা, ওই রে বাবা। ও শুনো ভাই, বেটা, মরে মারিলিব গো। এই, আবে না, ভাই। মারিলিব। এ ভাই, আয়। ও শুনো ভাই, ও ভাই, তুমি যাও, আমি না। গেট কোনটা লাগা যায় সুন্দর করিয়া। মেম্বার সাহেব লাগাই দিবে। ও ননকা, আপনারে কই আমি। ওরে মনা, তুই আর কিতা কইতে রে মনা? আমি তুইও সকল গাছর কচু রে বাবা তুই। তুইও বেড়া লাগাইছস, ওটা ভয় তোরে লই আইছস, কোন তাই তোরে লই আইছস? আচ্ছা, আমি কইতে হুনউক্কা। আপনে বুঝইন যান জিনিসটা, খোলা করি। আপনে তো নইলে 4-5 লাখ টেকা খরচ করি পাস অইছইন জানি। নির্বাচন তো খেলাইছইন। মেম্বার সাহেব পাস অইছে, তুমি কিতা? এই, তুই মাতিস না। ঠিক নাই? তুই টেকার মাত মাতছ নি? এই, আমি টেকা দি পাস অইছি নি? আচ্ছা, এখানে আমি আপনারে কইতে। গাঁওর হুরু তাইনতে, গাঁওর হুরু তাইনতে নাই, গাঁওর বড় তাইনতে আমারে পাস করছে, তুই টেকার মাত মাতছ। আচ্ছা, আমি কইতে আপনারে। যেছা লাখান অউক, পাস অইছইন তো। অইছি। তো ইগুন আপনার কিতা জনগণ না নি? আল্লায় করাইছইন, আল্লায় করাইছইন, ইখান কস না। আরে, মেম্বার সাহেব, টেকা দিছো, টেকা দিছো। এই, তুই মাতিস না, টেকা দিছো। তুই মাতিস না, খালি রে বা, খালি উল্টা উল্টা মাতিস। ইগুন তোমার জনগণ না নি? ওই, কিতা অইছে? অনেকদিন তে খাইয়া বাঁচতে পারে না, ওই যে করোনা আইছে, এখন তো কাজ কামও যাইতে পারে না। বুঝছইন নি? তখন তারা চাউল, গম, অতা আইলে দেইন যেন আপনে। আচ্ছা, আমি আইলে ভাই, মানে সরকারে কোনো গুরুত্ব দিছে? আর একলা খাইও না। সব লইয়া খাইও। সরকারে দিলাইছে, অলরেডি বর্তমানে দিল কা শেরপুর আছে, শেরপুর থাকি আওয়ার পথে। আপনে কুনটা দিলেন যেন, আমার তো ইটা খবর অয়, আমি তো ইউটিউবে থাকি, বুঝছইন নি? তখন কি আর আপনে কুনটা আইলে দেইন যেন, আমি দিছি তো, আমি মেম্বার না, চেয়ারম্যান না, আমি দিছি তারারে। আচ্ছা, আচ্ছা, ভাই, মানে, এই, এই, ও মেম্বার সাহেব। গাড়ি বার করছত নি, গাড়ি বার কর। গাড়ি বার কর, গাড়ি বার কর। আচ্ছা, এখন হুনুন, তে কিতা কয়? ও মেম্বার সাহেব। আপনে তো আপনার ওয়ার্ডর মানষরে দিবা। আমি তো আপনার ওয়ার্ডর ভাড়াটি মানুষ। একটু মায়া করিও। দেখো, তারে দিন জানি এটা। এই, তোর বাড়ি কোথায়? আচ্ছা, এই, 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 মারিও না। এই, কিতা নাকি আমি? এই, ভোট দিছি। বাবা। আমরা হয়তো তোমার ওয়ার্ডও আমরা আছি। দেখো, আমরা ভাড়াটি মানুষ। যদি আপনারা এলাকার মানুষ মায়া দয়া না করো, বর্তমানে অবস্থা আমরা চলমু কিলা খাইমু। এ রে, হুন তোর বাড়ি কোথায়? আমার বাড়ির বাক্কা। তুই যাগি হরিয়া, নাইলে তোর কোমর ভাঙ্গি তোর আমি যাগি ভাই। তুই যাগি। আরে, আমি কই। তুমি সইলা দিস না। আচ্ছা, আমি কই। 3 ফুট দূরই থাকো, আমি কুনতা পাইছি কিনা, যদি পাই তুমরারে দিমু, আর বাড়ি। আমারে দেওয়া লাগতো না, তারারে দিও। আচ্ছা, যাও। একলা খাইও না। যাও। এই, মেম্বার সাব, আইও। গাড়ি বার করছি। মুই কিতা লাগাইতাম? মনো বেমার আইবো। তুন লাগতো নায়। তুন লাগাইলে তোরে, তুন তো এমনি জিমে টিমে জিনিস খাস, তোর লাগতো নায়। ওই, মোর লাগতো না বুঝি। আমি তোরে দিমু নে বালা বালা জিনিস দিমু নে, মুই তো তোর কান্দাত বইলাম কেনে, এ? আমার বাসার কান্দা, ইনো কিতা করে? ও, ওই যে ভাই আইছে, ওই যে কলার গাছ লই আইছে। তে কই, ওই বালা আছো নি বা? ওই ভাই বালা আছি। কলা গাছ ওগু আনলাম আর কলা গাছ কুন থাকি আনছইন? ও, যে দূরই গিয়া খুঁজিয়া একটা লইয়া আইছি, সালমর কিচ্ছু নাই, ভাতও নাই। অখন কই আনাই চুলাইয়া সুন্দর করি বাজি করিয়া খাইমু নে, কিতা করমু? বাচ্চা কাচ্চা লইয়া তো খাইতে অইবো। ও ভাই, মরে খাওয়াইও। তুই খালি খানি খানি করস। খাইবে নে, উবা। দিবা নে? ভাইয়া কলা গাছ তো। কলা গাছ তো অখন যে অইছে। এই, খবর পাইছত নি? শুনলাম সরকারে দিবা পাঠাইছে। ন, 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 ন। ওই, আমি তো জানি, আমি খুব শুনছি। আর তুমি পাইছো নি? আমি তো পাইছি না রে ভাই, যদি চাইরটা পাইতাম তো বউ বাচ্চা লইয়া চাইরটা শান্তি মতো খাইতাম। তোমার তো অভাব আমরা জানি, তুমি কইলে মরে খাওয়াইও বা, মুই 3 দিন ধরি আরে দিমু নে তোরে, খাইছি না বা। তোমারে দিমু নে। দিমু নে, উবা রে বা। ওলা উবা আছে, মাথা উঠা ঘুরার আমার। আমার অবস্থা কাহিল। আমার যদি অবস্থা, আমার বাচ্চা কাচ্চার কিতা অবস্থা। খালি আমরা নি, আরো মানুষ। ও, তোমরা তো খাইতে পারো, মরে কেউ খাওয়ায়নি। মুই 3 দিন বাদে একটা বন খাইছি, এর মাঝে ওকে জাপটা মারি দিয়ে। আচ্ছা, দিমু নে, আমি একটা দোকান থাকি লইয়া দিমু নে। অখন খাস মাফ কুয়ার। তোমরা দিছে না? তোমরা তো গ্রামর তো বড় লোক নয়, এরাও তো দে রে বা। আমরা ভাড়াটি করি রে বা, কেউ আমরারে রে বা দাম দেয় না রে বা, কেউ কিচ্ছু দেয় না। তোমার জমিদার তো বাক্কা বড় লোক, তোমার ছাড় দেয় না নি? জমিদারে আরো টেকার লাগি আমারে দুধ করে চুকা। দাম দেই তোমারে, মুই খালি দাম দেই, মরে খাওয়াও করি। আচ্ছা, তুই মরে খাওয়াইও। খাওয়াইমু না, আরে দিমু না, আস্তা দিলি মনে। তোমার জমিদার কিতা কয়? জমিদার আরো টেকার লাগি আমারে চাপ দে। কুম্বায় দা দেন তার গুন্ডা ফান্ডা দিবাটাই। ও ভাই, মুই না রে ভাই, মরে গুন্ডা ফান্ডা তালা মারিলা, তাও টেনশন। মুই না রে ভাই। তুমি টেনশন করিও না। আমি এটা মাতবো না, আমি মাতবো না ভাই। মাগে ভাই, আমি ও তো বা কইছিলে গুন্ডা মান্ডা আনতাম, অত তারা, ওই দেখো, কিটে টুকরা খাইলো, উঠতে কই সাবাস, সাবাস। ওই দেখো, বড়ি। দিও গুর, তোমরা তিনো গুরে খাওয়াইমু। হো, নুটে কই মিয়া যা। হ্যাঁ? যাও, এরে ঘরো থইবার আগে এরে ধরিয়া লই যাও। যাও, তিনো গিয়া তুলা দিয়া লই আইবা, আয় না, তুলা দিয়া লই আইবা। আপনি নি, আপনারে কি করতে দেখলা নি? ওই যে ছাড়ো, তোরে কতদিন কইছি টেকা, কতদিন কইছি ওলা তুই বুঝ। আজকে তোরে একদিনর সময় দিলাম, তুই আইজ 4 দিন, 5 দিন জমিদার সাহেব। হে লগে আছিলে নি? জমিদার সাহেব, লেটাইলাই। না, উবা, উবা, তার কথা লইলাই। হুনো, আপনে যে কাম করাইছো, মান সম্মান, বাঁচা মরা সবটা শেষ আমার। কারণ, হুনো, তোর সম্মান কিতা রে? তুই পারা কিতা সম্মান নে, সম্মান আমরা জমিদার সাহেব। তুই ভাড়াটি বেটা। হইয়া দেখো, মারিলিমু একবার। আচ্ছা রে বাবা। না, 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 জমিদার সম্মান। আমরা ওই যে মানুষ, হয়তো তুমি আল্লায় তুমারে দিছইন আর আমি গরিব, ওখানে কিন্তু সবর মান সম্মান ইজ্জত আছে। ওদিন আল্লায় তুমারে ধন সম্পদ দিছইন, আর তুমি আমারে আমার বাচ্চা কাচ্চা কান্দা থাকি তুমি ধরে লইয়া আইলা। আমার তুই, আচ্ছা, তুই আমার কথার সম্মান দিলে নি। পারতে না টেকা দিতে। কইতে চাচা, ইয়া পাও ধরিয়া কইতে চাচা, আমি টেকা দিতাম পারতাম না। তুই আর তোর বাপ সবে লাগে, তুই, আমি জমিদার না, তুই জমিদার। আর আমি ভাড়াটিয়া। তাই ঠিক কইরা, তাই ঠিক কইরা, তাই ঠিক কইরা। আপনারা বুঝো না। আপনি আজ এতদিন ধরে রাখতে পারলে বাড়িতে পারলাম না। একটা দিন আইয়া দেখছো তে ভাড়াটি কিতা করে, কিভাবে খার, আমি দেখতাম না, তোমরা যাইতায়, হ্যাঁ? আমি আইয়া দেখতাম নি। তোমরা যাইতায়, আমরা কান্দাত, বুঝছি। আমরা কান্দাত তোমরা যাইতায়, আমরা কান্দাত যাইতাম, আমরা যাইতাম। আপনি তো জমিদার, কেউ মানুষ কিন্তু আগে ভাড়া দিছে, এখন কেনে দিতে পারেন না। মানুষ হিসাবে, আমরা মানুষ হিসাবে ইগুতা আপনার কর্তব্য আছে। এ, তুই কে দিতে কিতা রে? আচ্ছা রে, আমরা কে দেওয়ার লাগে না। ইগু অইলো আল্লাহর হুকুম, মজা একজন কওয়া, আমরা কইরাম। আইজ আমরা যাইরাম, লাগা যাচ্ছি। খাইতাম পারলাম না। 3 দিন ধরে। কাম করছো, তিনোগে ধরিয়া লই আইছো, কত কষ্ট করছো না নি? জি, জি। তোমরারে আমি পেট ভরিয়া বিরিয়ানি খাবাইমু, হ্যাঁ? খাবাইমু, হ্যাঁ? খাবাই না নি তোরে আমি? আর এরপরে কালকের ভিতরে এরে ঘর থাকি বার করিয়া দিবা। যুদিন যায় না, মাল সাওয়ালা লাত্তাইয়া উষ্টাইয়া বার করিয়া দিবা। ও দেখো, আমার ইতা চেংলা বাইনা গুন্ডা, চেইন উন লাগাইছে। যত অখন এরে একদিনর সময় দিলাই আরো। দেখিলাই কালকে যুদি আইয়া পাও ধরিয়া কান্দে উন্দে, দেখমুনে ভাবিয়া কুন্তা করা যায় নি, হ্যাঁ? কুন্তা করা যায় নি, হয়। আর অখন যাইগি আমরা, ইয়ো। হয়, হয়। তোমরা চাচিরে গিয়া, এ বেটা কিতা কইয়াছিলা নু তোর চাচিয়ে নিতা? হয়, হয়, যাওয়া লাগবো। তোমরা কিতা করতা? এখন তোর বিদায় দিলাম। যাওগি, যাওগি, যাও, যাও। বিকালে তখন তোর টেকা দিস। টাইগার খাইতাম, আমার টেকা দিস। হয়, হয়। মান সম্মান সব গেল গি আমার। সব শেষ। আজকে বাস লাগি। তো ভাই, আমরা ওই একটা গাছ আছে, জীবন রাখিয়া কিনা, বাসা থাকি আনিয়া তুলিয়া মারি দিলা, বাড়া লাগে। মানুষ বাড়া লাগে। ইয়া আল্লাহ, ইয়া আল্লাহ। দেখো, ও, লামো, লামো, কিতা বাস লাগবো কেন তুমি? লামো, লামো। কিতা অইছে তোমার? আচ্ছা, লামো, লামো, আমি তোমার সমাধান করে দিলাম, আচ্ছা, লামো। লামো না। লামো, লামো, লামো। তুমি এই গাছের পাশে বাস করো। আমি জীবন রাখতাম না। তাই নাকি, তাই তোমার? আচ্ছা, লামো, আমি ঠিক আছে, সমাধান করে দিলাম। তোমার দুঃখ বুঝি, লামো, লামো। উপাসে মররাম বেটা, উপাসে মররাম। আচ্ছা, তোমার এই আমি সমাধান করে দিলাম, তুমি লামো। আর কাইন্দো না, লামো, লামো। এই বেটা, এখানে কিতা অইছে? এই। মেম্বার সাব, ওরে, ও কোথায়? চাচা বুঝরা না, দেখো, লেম্বার সাব, লেম্বার সাব। না, বাস লাগিয়া মরে যাবেন, তাই জমিদার কেউ টেকা চাপ দিছে, কিনা লাগি। বলে, লেম্বার সাব, ঠিক আছে। তুমি লামো কেডা? আমি তো ও, বলো, বলো, বলো। এ বেটা, নাম বে, নাম। লেম্বার সাব, মরি দিব, আমরা গাঁওর মানুষ মরি দিব, লেম্বার সাব। তুই আমরার গাঁওর ভাড়াটি বেটা, আমারে ভাসাইলি বে, আমি গাঁওর মেম্বার, নাম বে। লেম্বার সাব। না, মেম্বার সাব, তুমি আর মাতিও না। গেলা রে, নামো বে। লেম্বার সাব। উঠো বে, কাজু উঠো। তোর কিতা অইছে? কে কে মারছে রে? ও তো জমিদারে, ভাড়া দিতাম পারলাম না, বর্তমানে যে পরিস্থিতি, আইজ 6-7 দিন ধরি বাচ্চা কাচ্চারে লইয়া খাইতাম পারলাম না। আপনার গেছে তো গেছলাম, আপনেও কইলা, "তুই বেটা তোর বাড়ি কুনানো?" আমরা ভাড়াটি অইলাম করি আমরা ঠেকলাম নি। আচ্ছা রে মন্না, তুই কান্দিস না, চাচায় তোরে দেখিয়া দিমুনে। আরে হায়, লেম্বার সাব, বেটা, ও সহায় লেম্বার সাব। আয়, তুই আমার বাড়িতে একবার। আয়। আইজ না আপনারা দেখি উনি একবার গরিবরে দিতা। তাই যে কি পরিস্থিতি, কত মানে, আমি একজন যেমন রোজগার মানুষ অইয়া, আইজ লেম্বার সাব, অবস্থা, জমিদার বালা না লেম্বার সাব। খালি মানুষ মারে। যেরা আনা রোজগার, এরার অবস্থাটা কিতা অয়? বাড়া নে, বেদা নাই ইয়া। ঠিক আছে রে মনা, চাচায় বুঝছি না রে মনা। আচ্ছা, তোমরা যেলা চলো, ওলা চলো, বুঝছো নি? কিতা করবা, আল্লাহ তাআলা দিলাইছে। আপনারা যেখান পাইন, ইনানটা না রাখিয়া, অন্যান্য গরিবরে সবরে দিতা, এবার টিসি দিয়া। আইজ সবে পাইতো অনুদানটা। তে সব চললো না সুখে শান্তি, বাচ্চা কাচ্চা লইয়া চাইরটা খাইতো পারলো না। সরকারে তো দের সবরে, ঘরে ঘরে রোজগার আনে, রোজগারে দের। তো আপনারা তো আপনারা কিতা কররা, আমরা কিতা করমু? আমরা মরা ছাড়া কুনু পথ নাই। আমরা বেমারে মরার আগে এখন বাঁচাইয়া তো কুনু লাভ নাই। তোমরা পারলে আমি মরা পরে আমার বাচ্চারে লাশটা দিও। তোমরা তো চাউল চুরি করি খাইলা, আমি চাউল চুরি খাই খাইতে নাই, 6-7 দিন আমার বাচ্চা কাচ্চা লইয়া উপাস রাখতাম না। জমিদারও তার চেহারা দিয়া আমারে আইজ মারতো না। বুঝছো নি? জমিদারও মারতো না। এই, তুই দৌড় মারি যা, যাই, ওই জমিদাররে গিয়া লইয়া আয়। লেম্বার সাব, জমিদার দাদা রে। ওই, ওই জমিদার আমার বন্ধু রে, যাই, যাই, যাই। লেম্বার সাব, আমি যাই না। আর তাড়াতাড়ি যাও, তাড়াতাড়ি যাও। তার লগে গুন্ডাটারে লইয়া আয়। মনাও আমার সংসারে ফাটাইছি দেখি, জোরে নিয়ে লইয়া আইতে পারে। এ দেখবে নি, তার কত বড় সাহস হইছে, এ তোমারে মারিবে। লেম্বার সাব, ও লেম্বার সাব, ও জমিদার, এই না জমিদার। তোরে তো কইছি না, চিল্লাইয়া কইবার লাগি, জমিদার আর আমি দেখলাম না নি, আর আমার নাম লেম্বার, আমার নাম লেম্বার। ও, কে গাইলা গালি মারে? তুই বলে খবর পাঠাইছিস তো ভাই। বন্ধু, তুই যেটা করে আমার গাঁওর হুরুতাই নষ্ট করিলি রে। ওই দেখ, ভরার বেটা, ভাড়াটি, ভাড়াটি বেটারে ওলা মারইনি। ওই দেখ, ওই লেম্বার সাব, ওকে মারে, মারে, লেম্বার সাব, ওকে মারে। ভরার বস বেটা। এ বেটা, নাম রে, দূর নাম, নিচে আয়। আয়, আয়, নিচে আয়। এ, মেম্বার সাব কিতা করে রে? মেম্বার সাব কিতা করে রে? আয়, আয়, অনো নিচে যা। আল্লাহ কো কিতা? খবর দিয়া পাঠাইলে চেংরা ফুয়া দি। তুই তো যাইতে পারস বেটা। এরে হুন। তোর অত মূল্য অইছে নি? তোর লাখান তো আমি গাউ মারি না, বুঝছস নি? আমি গরো বওয়াত থাকি, যেলা আমারে, আমি একজন প্রতিনিধি, আমারে মানষে পায়। তুই তো বেটা, তোর কিতা এমরা আছে তুই? তুই এ মানষরে মারস, বাড়াটি কইতে গিয়া কয় এই যে, তুই ঘরর ঘরে মারলে কিতা লাগে? বাদে কিতা অইছে, বাদে কিতা অইছে? আর মাতিস না, ওই যে বড় ভাই খান দিয়ে লই যাই। মেম্বার সাব তাই মারছো, ওই মেম্বার সাব তারে। ইয়া আল্লাহ, মেম্বার না রে। দেখুন, দেখুন, মেম্বার সাব লাগইন। দেরি দেরি মাতিস না, করে যা। 3 ফুট দূরে যা। খন্নাসর, খন্নাসর, গাউর ফুয়াইন্তরে নষ্ট করিয়া তো ফুয়াইন দিয়া, ওই দেখ, ওই চুলো গুড়া লেঙ্গুড়া লাখান বানাই দিছে। ও যে মেম্বার সাব পারা বে। ওলা অইতো, ওলা অইতো। তোর লাখান পাইলে নি সিধা এগুলো লইয়া। এ ফ্যান নাই, এ ফ্যান নাই। ওর দেখছো নি তোমারে বাড়তে কি গিয়া টানি লইয়া আইছে, তোমারে কে ভার বানি, ওই রে ভাই। আমার কে তো টানতো না, একবারে লাস্টাই গেল গিয়া। আমরা চেয়ারম্যান যারা আছি, মেম্বার চেয়ারম্যান যত আছি, ও ওগুনকে মিলিয়ে আমরা সরকারে ত্রাণ দিছে, এখান তো কেউ টেন কইছি না, জি, বুঝছেন? জি, জি। ত্রাণ রে মনে আইছে, বুঝছেন নি? আমার আত্মীয় অকলরে দিয়া শেষ করি লিছি। ওই এর ব্যাপারে আমরা সরি আছি, বুঝছেন নি? আর এখন রে ভাই কিতা করতে তুই এবলা দেখ তোর ওগুতারে তুই আচ্ছা, কিতা ভাই, হুনো। এখন আমি যতখান করছি, আল্লাহর ওয়াস্তে আমারে মাফ করিলাও। আর যতদিন ই মহামারী বেমার থাকবো, অতদিন তুমি ভাড়া দেওয়া লাগতো নায়। আর সন্ধ্যার পরে তুমি যাইও, আমি চাউল, ডাইল সবতা তুমারে দিয়া এক ভ্যান দি, হে লইয়া লইয়া, কান্দো করি লইয়া আইবো। আর তার লগর যতগু আছে, সব টিনতে লইয়া আইবো। অইবো নি তুমি? আর আল্লাহর ওয়াস্তে আমারে মাফ করিলাও। আর ইলা না, আর আমরার লাখান যেরা জমিদার আছে, ইলা অত টেকা পয়সা সম্মান করতো না, অখন গরিবরে সাহায্য করতো। আর অখন যেন ই মানুষ অত অসহায়র মাঝে, অখন ত্রাণ দিত, না কিতা কস বন্ধু? ওই বন্ধু, ওই, ওই, তুমি যেটা কইবা, ওটা আমিও কই। আপনারা যেরা, যে বা যারা জমিদার আছো, দুইজন দয়া করিয়া বাসা ভাড়া যে ভাড়াটা একটু করিলাও, কি একটু সহযোগিতা করিয়া তারা সময় দেও, তে মহামারী যাউক, আস্তে আস্তে আমার ভাড়াটা দিও। ও সুযোগটা যদি দেও, তে গরিবে আসান পাইলো, দোয়া পাইবা। যা, আজকে থাকি আমার যতটা ভাড়াটি ঘর আছে, সব ঘর ভাড়া আইজ থাকি মেম্বার কইমু দেওয়া লাগতো নায়। যতদিন থাকবো ওলা। আমরা যে ভুল করছি তা ঠিক নাই। তুমি এক কাজ করো, তোমার যত ভাড়াটি আছে, নবীন তোর কাছ থেকে যতদিন ও করোনা না রে ভাই, না, না, আর দিতাম না। আর ভাড়ার কথা ইতারে পাঠাইতাম না। আর সব দিন তোর গিয়া অখন দেখমু কে কিতার মাঝে অসহায় আছে। যদি কয় চাউল নাই, তাহলে এক বস্তা আইনা দিমু। কয় যদি কিতা নাই। লেকিন কইরাম, আমার কাছে সরকারে ত্রাণ দিছে, বুঝছো? ওগুনটা কিছু রইছে, ওগুনটা বাটতাম। গরিব দেখি দেখি আমার লাগে তুই লিস্ট করিস। আমার ঘরো ভাড়াটি যতটা আছে, সব টিন তোরে নিয়া দিস। আচ্ছা রে আর ভাই। দিয়া কই তোর লাগি দোয়া করতো, আর সরকারের লাগি সব তাই বেমার যাইতো, ঠিক আছে নি? আর আপনারা মুখ চিনি চিনি দিও না, সবে দেখিয়া দিও। তোর মানে, তোর মানে। আমি তাই না সব দুঃখ আমরা জানি, আমার সাথে আমি কোন সব সময়। আচ্ছা। আমার মেম্বার সাহেব আমারে দিছইন। তোর মায়ে আমারে ভোট দিছে, কি হরি? ভোট দিছে না, আপনি জানেন। এ ভোট দিছে না, এ মেম্বার সাহেব আর করে দিছে। ভোটর উটোর দরকার নাই। আমি আপনারা জনগণরে কইরাম, আমরা এখন বর্তমান অবস্থায় নাটক করার কোনো প্রশ্ন উঠে না, কারণ যে মহামারী আছে, কিন্তু আমরা যে পরিস্থিতির উপরে ভিত্তি করি আমরা নাটকটা করি। বেমারে মরার আগে মানুষ বর্তমানে ভুকে অসহায় মরি যিবো, কিন্তু যে বা যারা জমিদার আছো, দয়া করিয়া সব ভাড়াটিরে ভাড়াটা মকসুম করো, কিছু সুযোগ দেও, তে যে বাদে ইগুটা যাওয়া পরে আস্তে আস্তে তোমার ভাড়াটা দিব। আর মেম্বার চেয়ারম্যান যে বা যারা আছে, সবর গেছে অনুরোধ করি কইরাম, আপনারা মুখ চিনিয়া না দিয়া, যতজন গরিব আছইন, গরিব হোক, ধনী হোক, আর মধ্য ফ্যামিলি হোক, চলরা 10 কুটা হোক, আর 5 কুটা হোক, বর্তমান অবস্থা সব অচল। সবরে দানটা দিবা, সাহায্যর হাতটা বাড়াইয়া দিবা, সবর গেছে ও কামনা। আর যে বা যারা দেখবা, ভিডিওটা শেয়ার, লাইক করবা, আর সবর গেছে যে বাটে পাঠাই যায়, শেয়ার করি করি ওগুটা পাঠাইবা। সবার গেছে অনুরোধ।